మన తెలుగు సంస్కృతి ఛానల్కి స్వాగతం. ఈరోజు మనం ఈ వీడియోలో 9వ తరగతికి సంబంధించిన తెలుగు వాచకంలోని పర్యాయ పదాల గురించి చెప్పుకుందాం. పర్యాయ పదాలు అంటే నిర్వచనం ఏమిటో ఇప్పుడు చూద్దాం. ఒకే అర్థాన్ని ఇచ్చే వేరువేరు పదాలను పర్యాయ పదాలు లేదా సమానార్థకాలు అని అంటారు. ఈ విషయాన్ని మనం ముందు వీడియోలు అన్నింటిలోనూ కూడా చెప్పుకున్నాం. ఇప్పుడు పర్యాయ పదాల గురించి చెప్పుకుందామా? భూమి, వసుధ, పొడమి, పృథ్వీ, అవని. ఆసరా, ఆధారం, అండ. భార్య, సతి, దార, కళత్రం, అర్ధాంగి. తనయుడు, పుత్రుడు, సుతుడు, కొడుకు, తనూజుడు, కుమారుడు అని కూడా అనొచ్చు. ఏనుగు, కరి, మాతంగము, హస్తి. రణం, పోరు, యుద్ధం, కదనం. సైనికుడు, సిపాయి, వీరుడు. దేహం, శరీరం, కాయం, మేను, తనువు అని కూడా అనొచ్చు. మనిషి, మానవుడు, మర్త్యుడు. కొబ్బరికాయ, నారికేళం, కొబ్బెర. పెళ్ళి, వివాహం, కళ్యాణం, పరిణయం, పాణిగ్రహణం ఇలా కూడా అనొచ్చు. తంత్రం, తంతు, పని. హద్దు, పొలిమేర, ఊరి చివర, సరిహద్దు. అభ్రములు, జలధరములు, మేఘములు. ఇక్కడ ఒత్తు ఘాకి కింద సున్నా పక్కన ఒత్తు పడాలి, కానీ తెలుగు టైపులో అది పడదు, గమనించగలరు. యుద్ధం, సమరం, పోరు. చుక్కలు, తారలు, నక్షత్రాలు. శోకం, దుఃఖం, ఏడుపు, విచారం, చింత అని కూడా అనొచ్చు. ఆకరము, చోటు, స్థానం, నివాసము. హృదయము, యద, ఎడద, డందము, చిత్తము ఇవి కూడా అనొచ్చు. వంతలు, బాధలు, కష్టాలు. ప్రియము, ఇష్టము, మక్కువ, ప్రీతి. సూనుడు, కొడుకు, తనయుడు, తనూజుడు, ఆత్మజుడు, కుమారుడు ఇలా అనొచ్చు. అహము, పగలు, పవలు. గంధం, చందనం, పటీరం. శతము, 100, 100. మౌక్తికము, ముత్యము, ముత్తెము. సత్యము, నిజము, నృతము. మారుతం, గాలి, పవనం, వాయువు. చింత, ఆలోచన, విచారం. ప్రజలు, సంతానం, పిల్లలు. ఇక్కడ జనం అని కాదనమాట అర్థం పర్యాయ పదాల్లో. ఆచార్యుడు, గురువు, ఉపాధ్యాయుడు. గౌరవం, మర్యాద, మన్నన. దీపం, దివ్వె, తిర్లిక. వాణి, మాట, పలుకు, వాక్కు అని కూడా అనొచ్చు. జ్యోత్స్న, వెన్నెల, కౌముది, చంద్రిక అని కూడా అనొచ్చు. ఉపద్రవం, కీడు, ప్రమాదము. బాహువు, చేయి, హస్తము. పట్నము, నగరము, పురము. సెగ, వేడి, ఉష్ణము. రంధ్రం, కలుగు, కన్నము. నిప్పు, వహ్ని, మంట, జ్వలనము, అగ్ని, అగ్గి ఇలా కూడా అనొచ్చు. జల్లు, వాన, వర్షం. మేఘం, ఇక్కడ కూడా ఘాకి ఒత్తు పడలేదు, పడదు, గుర్తుపెట్టుకోండి. మబ్బు, జలదము. 9వ తరగతిలోని పర్యాయ పదాలు చాలా ఉన్నాయి, ఇవి భాగాలుగా చెప్పుకుందాం. ఇలాంటి మరిన్ని వీడియోల కోసం చూస్తూనే ఉండండి మన తెలుగు సంస్కృతి ఛానల్. జై హింద్, జై భారత్.